ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ މިއަހަރަށް ރައްޔިތުންގެ މަޖިލީހުންޓަކާ މި ދެއްވި ރިޔާސީ ބަޔާނާ ގުޅިގެން އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އެކި ދާއިރާތަކުން ރައީސް ފާހަގަކުރެއްވި މުހިންމު ކަންތައްތަކާ ގުޅޭގޮތުން މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ހާއްސަ ޕޮޑްކާސްޓެއް މި ގެންދަނީ ކުރިއަށް ގެންދަމުން. މި ޕޮޑްކާސްޓްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މައުލޫމާތު ގެނެސްދެމުން ދާނީ ރާއްޖޭގެ ސަރަހައްދުގަ ފެނާ ނަރުދަމާ ޤާއިމްކުރުމަށްޓަކާ ސަރުކާރުން މި ކުރަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. މިގޮތުން ފަތުރުވެރިކަމާ ތިމާވެއްޓާ ބެހޭ ވުޒާރާގެ ވަޒީރުގެ ނާއިބު އަޅުމެންނާ އެކީގަ ބައްދަލުކުރައްވާނެ އަޝްރަފް ނޫމާން. ވަރަށް ބޮޑު މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުމެންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނަށް ބަލާލިއިރު ހަމަ ފެނިގެންދޭ ވަރަށް ބޮޑަށް ރާއްޖޭގެ ސަރަހައްދުގަ މި ވަރަށް މުހިންމު ހިދުމަތެއް ގޮތުގަ ފެނާ ނަރުދަމާ ޤާއިމްކުރުމަށްޓަކާ ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން ހަމަ މަސައްކަތް ކުރައްވާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމަ އެއާއެކީގަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ މާލެ ސަރަހައްދުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ބައެއް މަޝްރޫޢުތަކުގެ ވާހަކަވެސް ރައީސް ވަނީ ހިއްސާކުރައްވާފަ. ތަފްސީލު ހިއްސާކޮށްދެއްވާނަންތޯ؟ އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ ވިދާޅުވެދެއްވި ވާހަކައިގެ ތެރޭގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުވެސް ފާހަގަކުރެވޭ. ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ފެނާ ނަރުދަމާގެ ހިދުމަތް ޤާނޫނު އަސާސީގައި ވާ ގޮތުގެ މަތިން ފޯރުކޮށްދިނުން، ފޯރުކޮށްދެވޭކަން ކަށަވަރުކޮށްދިނުން އެއީ ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއްކަން. އަދި އޭގެ އިތުރަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ މި ހިދުމަތްތައް ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭކަން ކަށަވަރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ސަރުކާރުން އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ ހަމަ މިނިސްޓްރީން ރާވައިގެން ކުރިއަށް ގެންދަވާ ޕްލޭންތައް ވަރަށް ބޮޑަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އޭގެ ތެރޭގަ ރައީސް ވިދާޅުވި، 2023 ނޮވެމްބަރުން ފެށިގެން މިހާތަނަށް 42 ރަށުގެ ފެނުގެ ނިޒާމް ގާއިމްކޮށް ނިމިގެން ހިދުމަތް ދެވިފައިވާ ވާހަކަ. އަދި އޭގެ އިތުރަށް 39 ރަށުގެ ނަރުދަމާ ނިޒާމުގެ ހިދުމަތް މިހާރު ގާއިމްކޮށް ނިމިގެން ހިދުމަތް ދޭން ފެށިފައިވާ ވާހަކަ. ދެން އެހެންކަމުން އިތުރު 51 ރަށުގެ ފެނުގެ ނިޒާމާ އަދި 40 ރަށުގެ ނަރުދަމާގެ ނިޒާމް ގާއިމް ކުރެވުމުން ދިވެހިރާއްޖޭގެ އާބާދީއަށް އެއްކޮށް އަޅުގަނޑުމެންނަށް މި ހިދުމަތްތައް ފޯރުކޮށްދެވޭކަން ކަށަވަރުވާނެ. ސަރުކާރުގެ އަމާޒަކީ ކުރިއަށް އޮތް 18 މަސް ތެރޭގަ މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް މި ހިދުމަތްތައް ފޯރުކޮށްދީ ނިންމުން. ދެން އަޅުމެންނަށް ފެނިގެންދޭ ރާއްޖޭގަ ބަލާއިރު އާބާދީ ވަރަށް ބޮޑަށް ޝިފްޓްވަމުން އެބަދޭ މާލެ ސަރަހައްދަށް. އެކި އެކި ސަބަބުތަކާ ލައިގެން މާލެ ސަރަހައްދަށް އަންނަ އާބާދީ އިތުރުވަމުން ދާއިރު، މި ކަމަށްޓަކާ ހަމަ ފެނުގެ ޑިމާންޑް ހަމަ އިތުރުވެގެން ދާނެ. އެހެންކަމަށް ވުމާއެކު ސަރުކާރުން ހަމަ ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާނެ މާލެ ސަރަހައްދުގެ ފެނުގެ ވިއުގަ ވަރުގަދަކޮށް އަދި ހަމައެކީގަ އަޅުމެންނަށް ފެނިގެންދޭ ކައިރި އެކި ސަރަހައްދުގަ މިހާރު ހަމަ ބިން ހިއްކުމުގެ މަސައްކަތް ވެސް ކުރަމުން އެބަދޭ. މި ކިހާވަރެއްގެ މަސައްކަތްތަކެއް އެބަ ކުރަމުންދޭތޯ މި ދައުރުގެ ތެރޭގަ މާލޭގެ ފެނުގެ ޔަގީންކަން ކަށަވަރު ކުރުމަށްޓަކާ؟ ދެން އިރު އަންނާނެ، 2022 ވަނަ އަހަރުގެ ބޯހިމެނުމުން ދައްކާ ގޮތުން ދިވެހިރާއްޖޭގެ އާބާދީގެ 41% މީހުން ދިރިއުޅެނީ މާލެ ސަރަހައްދުގަ. އެއީ އަދަދުން ދަންނަވާ ކަމަށް ވަންޏާ 211,908 މީހުން. އެހެންވީމަ އެކަމުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ މި މާލެ، ގްރޭޓާ މާލެ އޭރިއާ ސަރަހައްދަށް އިތުރުވަމުން އަންނަ އާބާދީއަށް އަޅުގަނޑުމެންގެ މި ހިދުމަތަށް ވެސް އެބަ ޑިމާންޑް ވަރަށް ބޮޑަށް އިތުރުވަމުން އެބަ ގެންދެވޭ. ދެން މިހާތަނަށް މި މާލެ ސަރަހައްދުގެ ހަމަ ޑިމާންޑަށް އެއްވަރަކަށް ހިދުމަތް ފޯރުކޮށް ނުދެވޭކަން އަޅުގަނޑުމެންނަށް ވެސް ފާހަގަކުރެވިގެން ސަރުކާރުގެ ވަރަށް ބޮޑު ސަމާލުކަމެއްގެ ދަށުން އަޅުގަނޑުމެން މިހާރު މި ދަނީ ކުރު ރާސްތާ އަދި ދިގު ރާސްތާ ސްޓްރެޓެޖީތަކެއް މިކަމުގަ މި ވޯޓާ އެންޑް ސުވަރޭޖް ސެކިއުރިޓީ ކަށަވަރު ކުރުމަށްޓަކާ ކުރަމުން. އެގޮތުން މާލެ ސަރަހައްދުގަ ހިމެނޭ މާލެ، ހުޅުމާލެ، ވިލިނގިލި، ތިލަފުށި އަދި ގުޅީފަޅުގެ މި ސަރަހައްދުތަކަށް ފެން ފޯރުކޮށްދިނުމުގެ ސްޓްރެޓެޖިކް ޕްލޭންތަކެއް އަޅުގަނޑުމެން ސަރުކާރުން އެކުލަވާލާ މިހާރު އެ މަސައްކަތް ކުރިއަށް ގެންދަނީ އިނގޭތޯ. ދެން އަޅުމެންނަށް މި ބައެއް އާއްމުންގެ ފަރާތުން އަންނަ ޝަކުވާއެއް މި ޔުޓިލިޓީ ހިދުމަތްތަކާ ބަލާއިރު ބައެއް ހިދުމަތްތައް އަދިވެސް ހަމަ މި ހުޅުމާލެ މި ތިންވަނަ ފިޔަވަހީގެ ދަށުން މިހާރު ހިއްކާ ނިމިފައި ވަނީ. އަދި އޭގެ ކުރިން ދެވަނަ ފިޔަވަހީގެ ތެރެއިން ވެސް ސަރުކާރު މިހާރު ގޯތި ދޫކޮށްފަވާ ބައެއް ސަރަހައްދުގަ ޔުޓިލިޓީގެ ހިދުމަތް ނުލިބޭ ކަމުގެ ކަންބޮޑުވުން ބައެއް ރައްޔިތުންގެ އެބައޮވޭ. ފެނާ ނަރުދަމާ މީގެ ތެރޭގަ ހިމެނޭއިރު ކިހާވަރެއްގެ މަސައްކަތްތަކެއް މިހާރު އެބަ ކުރަމުންދޭތޯ މި ހިދުމަތް ވީހާވެސް އަވަހަކަށް ގާއިމްކޮށްދިނުމަށްޓަކާ؟ މާލެ ސަރަހައްދުގަ މި ހިއްކާ އަދި އަލަށް ގޯތި ދެވޭ ސަރަހައްދުތަކުގަ އަޅުގަނޑުމެން ވާނީ ހަމަ އެ ހިއްކާ ނިމުމުގެ ކުރިން ވެސް ހަމަ އެ ފެނާ ނަރުދަމާގެ ޑިޒައިންސްތައް ޕްލޭން ކުރެވި، އެ ހުރިހާ ކަމެއް ކުރިއަށް ގެންދެވިފަ. ދެން އެކަން ތަރުތީބުވާ މި ނިސްބަތުން އަޅުގަނޑުމެން ހަމަ އެ ޔުޓިލިޓީސްތަކާ ގުޅިގެން އެ ހިދުމަތް ހަމަ ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ހަމަ ބަރާބަރަށް ކުރިއަށް އެބަ ގެންދެވޭ އިނގޭތޯ. ދެން ރާއްޖޭގަ އެހެނިހެން ސަރަހައްދުތަކު، އެހެނިހެން ރަށްރަށުގަ ވެސް މި އަލަށް އާބާދުވާ ސަރަހައްދުތަކަށް މި އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދިނުމާ، އަދި އޭގެ އިތުރަށް ހާއްސަކޮށް މިހާރު ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށުގަ މި ޓޫރިޒަމް ޒޯނަށް ކަނޑައަޅާފައިވާ ސަރަހައްދުތަކަށް ހަމަ ފެނާ ނަރުދަމާގެ ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށް ވެސް އަޅުގަނޑުމެންނަށް މިހާރު ކުރިމަތިވަމުން އެބަދޭ. އެހެންވީމަ އެ މަސައްކަތް ހަމަ މިހާރު ހަމަ ވަރަށް ބާރަށް ކުރަމުން އެބަދޭ އިނގޭތޯ. ދެން ނަރުދަމާއަށް ބަލާއިރު ރާއްޖޭގެ ބައެއް ރަށްރަށުގެ ރައްޔިތުންގެ ހަމަ ހުންނަ ކަންބޮޑުވުމެއް އަދި އަޅުމެން މިހެން ދާ ދަތުރުތަކުގަވެސް ފާހަގަކުރެވޭ ކަމެއް މި ބައެއް ރަށްރަށުގެ ވަރަށް ދުވަސްވީ ނަރުދަމާތައް އެބަ ހުރޭ. އަދި ހަމައެކީގަ ވޭތުވެދިޔަ މި ބައެއް ދައުރުތަކުގަ ހަވާލު ކުރެވި މަސައްކަތް ހުއްޓިފަ ހުރި އެކި މަޝްރޫއުތަކުގެ މަސައްކަތް ވެސް ރަށްރަށުގަ އެބަ ކުރިއަށް ދޭ. ނަރުދަމާއަކީ ވެސް އެއީ ހަމަ ރަށްރަށަށް ބަލާއިރު ހާއްސަކޮށް ރާއްޖޭގެ ލޯކަލް ޓޫރިޒަމް މިހާރު ވަރަށް ބޮޑަށް ފުޅާވަމުން ރަށްރަށުގަ ދާއިރު ހަމަ ގިނަ ރަށްރަށުގެ ރައްޔިތުން ބޭނުންވޭ އެ ދާއިރާ ކުރިއަރުވަން. އެހެންނަމަވެސް ހަމަ ކައުންސިލްތަކުން ފާހަގަކުރާ އެއްކަމަކީ ރައްކާތެރި ބޯފެނާ އަދި ހަމަ ނަރުދަމާގެ ރައްކާތެރި ނިޒާމެއް ރަށުގަ ޤާއިމްވެފަ ނެތުން. އެހެންކަމަށް ވުމާއެކީގަ ސަރުކާރުން ކިހާވަރެއްގެ އިސްކަމެއް އެބަ ދެއްވާތޯ މިފަދަ ރާއްޖޭގެ ކުދިކުދި އާބާދީތައް ކަމުގަ ވީނަމަވެސް ރަށްރަށުގެ މި ނިޒާމު ރަނގަޅު ކުރުމަށްޓަކާ އަދި ހުއްޓިފަ ހުރި އެކި ދުވަސްވަރު ހުއްޓިފަ ހުރި މަޝްރޫއުތައް އަލުން ފަށައިގެން ކުރިއަށް ގެންދިއުމަށްޓަކާ ކިހާވަރެއްގެ މަސައްކަތްތަކެއް ކުރެވޭތޯ؟ ފެނާ ނަރުދަމާގެ ގާނޫނު، 8/2020 ނަންބަރު ގާނޫނުގެ ދަށުން އަޅުގަނޑުމެންނަށް ލާޒިމް ކުރޭ ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފެނާ ނަރުދަމާގެ ހިދުމަތްތައް އެކަށީގެންވާ މިންވަރަކަށް ފޯރުކޮށްދިނުމަށް. އެގޮތުން އަޅުގަނޑު ދެންމެ މި ފާހަގަކޮށްލީ ރާއްޖޭގެ ބާކީ ހުރި ހުރިހާ ރަށެއްގަ މި ހިދުމަތް ނުފެށި ހުރި ހުރިހާ ރަށެއްގަ ކުރިއަށް 18 މަސް ދުވަސް ތެރޭގަ މި ހިދުމަތް ފޯރުކޮށްދީ ނިންމުން. އެއީ އޭގެ މާނައަކީ ރާއްޖޭގެ އާބާދީގެ ހަމަ ހުރިހާ ފަރާތްތަކަށް މި ހިދުމަތް ފޯރުކޮށްދެވޭނެ. އެއީ ސަރުކާރުގެ އެންމެ ބޮޑު އެއް އަމާޒަކީ. އަދި އޭގެ އިތުރަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގައިވެސް ވިދާޅުވީ، ކުރިއަށް އޮތް 18 މަސް ތެރޭގަ މި ހިދުމަތްތައް ފޯރުކޮށްދީ ނިންމޭނެ ވާހަކަ. ދެން އެ ޕްރޮޖެކްޓްތައް މިހާރު ކުރިއަށް އެބަ ގެންދެވޭ. ދެން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންނަށް އަދި މި ފެނާ ނަރުދަމާގެ ހިދުމަތްތަކަކީ ފޯރުކޮށްދިނުމުގަ ފުދޭވަރަކަށް ހަމަ ޗެލެންޖިން ހުރި އޭރިއާސްތަކެއް. ދެން އެހެން ނަމަވެސް އަޅުގަނޑުމެން މި ދަނީ ހަމަ ކަމާ ގުޅުންހުރި ފަރާތްތަކާއެކު ގުޅިގެން ރައްޔިތުންނަށް ހަމަ އެންމެ ރައްކާތެރި ބޯފެނުގެ ނިޒާމާ އަދި ނަރުދަމާގެ ނިޒާމް ހިދުމަތްތައް ފޯރުކޮށްދެވޭކަން ކަށަވަރު ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން އެބަ ކުރަން. އަޅުމެންނަށް މި ދޭތެރެ ދޭތެރެއިން ރަށުން ލިބޭ ކަންބޮޑުވުމާ އަދި ސަރުކާރުގެ ވެސް ހަމަ ސަމާލުކަމަށް އަންނަ ބައެއް ކަންކަން އެބަ ހުރޭ. މީގެ ތެރޭގަ އެބަ ފާހަގަކުރެވޭ ބައެއް ރަށުގެ ފެން ކެނޑުމުގެ ބައެއް ހާދިސާތައް އެބަ ހިނގަމުންދޭ. ދެން ހަމަ އެއާއެކީގަ މި އަޅުމެންނަށް ނަރުދަމާއަށް ބަލާއިރު ރާއްޖޭގެ ހަމަ ކުރިން މި ދެންނެވިހެން ފަތުރުވެރިކަމަށް ވަރަށް ބޮޑަށް ބަރޯސާވެފަވާ ޤައުމަކަށް ވުމާއެކީގަ މި ކޮންސެޕްޓްތައް ތަރައްގީވެގެން އަންނަ ގޮތަކީ މި ރާއްޖޭގެ އެންމެ ރައްކާތެރި ނިޒާމް މިގޮތަށް މި ތަރައްގީވެފަވާ ގޮތަށް ބަލާއިރު އެއީ ދެމެހެއްޓެނިވި ގޮތަކަށް އެކަން ކުރިއަށް ގެންދެވޭނެ ނިޒާމަކަށް ހެދުން އެއީވެސް ވަރަށް މުހިއްމު ކަމެއް. މި ބައެއް ރަށްރަށުގެ މި ނަރުދަމާ ހޮޅިތައް ފަޅައިގެން ދިއުމުގެ ސަބަބުން އަޅުމެންގެ މި ރީތި ގޮނޑުދޮށްތައް ހަލާކުވުމާ މިފަދަ ކަންތައްތައް ހަމަ ދޭތެރެ ދޭތެރެއިން ސޯޝަލް މީޑިއާގަ ދައުރުވަމުންދާ މަންޒަރު ފެނިގެން އެބަދޭ. ކިހާވަރެއްގެ ސަމާލުކަމެއް ސަރުކާރުން ދެއްވާނެތޯ މި ނިޒާމް ނުވަތަ ކޮންސެޕްޓްތައް މިހާރު ބޭނުން ކުރަމުންދާ ނިޒާމަކީ މި ދެމެހެއްޓެނިވި އަދި ދިގު ރާސްތާގަ ރާއްޖޭގަ ޤާއިމްކުރެވިފަ ހުންނާނެ ފަދަ ނިޒާމަކަށް ހެދުމަށްޓަކާ؟ ތި ވިދާޅުވި ގޮތަށް މިހާރު ހުރި މި ޤާއިމްކުރެވޭ ނިޒާމްތައް ބެލެހެއްޓުމާ އަދި އޭގެ އިތުރަށް މި ނިޒާމްތަކުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ހިދުމަތްތަކަކީ ރައްކާތެރި ކަމާއެކު ފޯރުކޮށްދެވޭ ހިދުމަތެއްކަން ކަށަވަރު ކުރުން އެއީ ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު މި ސަރުކާރު ވެރިކަމާ ހަވާލުވި އިރު، ދިވެހިރާއްޖޭގެ މި ގާއިމްކުރެވިފަ ހުރި އިންފްރާސްޓްރަކްޗާތައް ހުރީ ވަރަށް ބޮޑަށް ވީރާނާވެފަ އިނގޭތޯ. އެހެންވީމަ، އެއީ ވަރަށް ބޮޑު ޗެލެންޖަކަށް އަޅުގަނޑުމެންވެސް ކުރިމަތިވި ކަމެއް. ދެން އެހެންނަމަވެސް، ސަރުކާރުގެ ވަރަށް ބޮޑު ވިސްނުމެއް އެއީ މި ނިޒާމްތައް ހަރުދަނާ ކޮށްގެން މިކަން ކުރިއަށް ގެންދަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގައި ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވި މި ފަދަ ނިޒާމްތައް، މިފަދަ އިންފްރާސްޓްރަކްޗާތައް ރަނގަޅަށް މެއިންޓެނަންސްކޮށް ބެލެހެއްޓުމުގެ ވާހަކަ އިނގޭތޯ. އެއީ އަޅުމެންވެސް ވަރަށް ފާހަގަކުރެވޭ ކަމެއް. އެގޮތުން މި ފެނާ ނަރުދަމާގެ ނިޒާމްތަކެއް ގާއިމްކޮށް ނިމުނީމަ، ހަމަ އެ އޮންނަ އުސޫލެއްގެ ދަށުން ހަމަ ރޫޓިން މެއިންޓެނަންސް ބެލެހެއްޓުން އެއީ އަޅުމެންވެސް ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ވަރަށް ބޮޑަށް އިސްކަމެއް ދީގެން ކުރަން ޖެހޭ ކަމެއް. ސަބަބަކީ މި ނިޒާމްތަކަކީ ރައްޔިތުންގެ އަސާސީ ހިދުމަތަކަށް ވެފަ، އަޅުގަނޑުމެން އެބަ ކަށަވަރު ކުރަން މި ރައްޔިތުންނަށް ފޯރުކޮށްދެވެނީ ރައްކާތެރި ބޯފެންތޯ އަދި ރައްކާތެރިކަމާއެކު ނަރުދަމާގެ ނިޒާމް ވެސް މި ހިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭތޯ. އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފޯކަސް ކުރާ އެއް އޭރިއާ. ދެން އަދި އޭގެ އިތުރަށް އެނގިވަޑައިގަންނަވާނެ މިފަދަ ހިދުމަތްތަކަކީ ހަމަ ދައުލަތުން ވަރަށް ބޮޑު ހޭދައެއް ކުރައްވައިގެން ހަމަ ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދޭ ހިދުމަތެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިނިސްޓްރީން ވެސް އެބަ ވަރަށް ބޮޑަށް ފޯކަސް ކުރެވޭ ރައްޔިތުންގެ ހޭލުންތެރިކަން މިކަމުގަ އިތުރު ކުރުމަށާ އަދި ހާއްސަކޮށް ރައްކާތެރި ނިޒާމްތަކެއްގެ ހިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭކަން ކަށަވަރުކުރުން އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލާ ކަމެއް. ދެން ތި ފާހަގަކުރެއްވި މި ރާއްޖޭގެ މި ޤާއިމް ކުރެވިފަ ހުރި ނިޒާމްތައް އަޅުމެންނަށް މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 20އަކަށް 30އަކަށް އަހަރު ބަލާއިރުވެސް ހަމަ މެއިންޓެނެންސް ނުވަތަ މަރާމާތުގެ މަސައްކަތަކީ ވަކި ދާއިރާއެއް ނޫން، ހުރިހާ ދާއިރާ ރާއްޖޭގެ ވަރަށް ބޮޑަށް އެކަމަކަށް އިހުމާލުވެފަ އޮތް ދާއިރާއެއް. ސަރުކާރުތަކުން އަޅުމެންނަށް މި 2014، 15 ހިސާބުގަ މާލެ ސަރަހައްދަށް ކުރިމަތިވި ފެނުގެ ކާރިސީ ހާލަތަކީ އެއީވެސް ހަމަ މި ފެނުގެ ނިޒާމަށް ބަލާއިރު ހަމަ ރާއްޖޭން އައި ލޮޅުމެއް. ދެން ހަމަ އެއާއެކީގަ އަތޮޅުތަކުގެ ބައެއް ރަށްރަށުގަ ވެސް އެބަ ކެނޑިގެން ދޭ. އެހެންނަމަވެސް ބޮޑު މައްސަލައަކަށް މިވެގެންދަނީ އާބާދީގެ ނިސްބަތުން ބޮޑު ސަރަހައްދެއްގަ ކެނޑިގެން ދިއުމާއެކީގަ. މި ކަމަށް ވެސް ގާނޫނުގަ އެބައޮވޭ ވަކި ގޮތެއް ކަނޑައަޅާފަ، މި ވަކި އާބާދީއަކުން ފެށިގެން މައްޗަށް ވެއްޖިއްޔާމު، މި އެ ރަށަކަށް ހަފްތާއެއް ނުވަތަ ވަކި މުއްދަތެއްގެ ތެރޭގަ، ކަނޑައެޅޭ މުއްދަތެއްގެ ތެރޭގަ ބޭނުން ކުރެވޭ ވަރަށް ރިޒާވްގަ ފެން ހުންނަން ޖެހޭ. އެހެންނަމަވެސް ރާއްޖޭގަ ވަރަށް ގިނަ ސަރަހައްދުތަކުގަ މިފަދަ ގޮތަކަށް ނޫން އަދި ކަންތައްތައް ވެފަ އޮތީކީ މިއަށް ދިޔަ މުއްދަތުގެ ތެރޭ. އަދި ގާނޫނު އައި ހިސާބުން ފެށިގެން ވެސް އެހެނެއް ނޫން އޮތީކީ. އެހެންވީމަ މި ސަރުކާރުން ކިހާ ވަރަކަށް މި ގާނޫނުގަ ބަޔާން ކުރާ ގޮތަށް ރިޒާވްތައް ގާއިމް ކުރުމާ މި ހާލަތެއް މެދުވެރިވެއްޖެ ހާލަތެއްގަ ރައްޔިތުންނަށް ފެން މެދު ނުކެނޑި ކޮންމެސް ގޮތަކަށް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ކިހާވަރެއްގެ ޕްލޭންސްތަކެއް ގެންގުޅުއްވާތޯ؟ 5 ދުވަހުގެ ރިޒާވެއް ހުރުމަކީ ގާނޫނު ކަނޑައަޅާފަ އޮތް. މި އެގޮތުން އަޅުގަނޑުމެން މި ދަނީ ހަމަ ދިވެހިރާއްޖޭގެ ހަމަ ހުރިހާ ސަރަހައްދެއްގަވެސް މި ހިދުމަތް ފޯރުކޮށްދެވޭ އިރު، އެކަންކަން ކަށަވަރު ކުރުމަށް ކުރަންޖެހޭ މަސައްކަތް ކުރަމުން. އެހެންވީމަ އަޅުގަނޑުމެން މާލޭ އޭރިއާގަވެސް ހަމަ މިވަގުތަށް އުފެއްދޭ މިންވަރަށް ވުރެ ޑިމާންޑް ބޮޑުވާތީ އަޅުގަނޑުމެން މިދަނީ ހަމަ މިދިޔަ އަހަރާ އަދި މިއަހަރުވެސް އަޅުގަނޑުމެން މިދަނީ އެއަށް ފޯކަސް ކޮށްގެން މި ސްޓޯރޭޖް އިތުރުކުރުމާ އަދި އުފެއްދޭ މިންވަރު އިތުރުކުރުމުގެ މަސައްކަތް ކުރަމުން. އަޅުގަނޑުމެން އަބަދުވެސް ބަލާ ކަމެއް އެއީ އެ ރަށެއްގެ ޑިމާންޑާ އެއްވަރަކަށް ނޫނީ އާބާދީ އިތުރުވަމުންދާ މިންވަރަކަށް އެ ރަށެއްގެ މި ހިދުމަތުގެ ފެންވަރު މަތިކުރުން އެއީ އަބަދުވެސް އަޅުގަނޑުމެން ބަލާ ކަމެއް، ފޯކަސް ކުރާ ކަމެއް އިނގޭތޯ. ދެން ރާއްޖެއަކީ ދުނިޔޭގެ އެހެން ގައުމުތަކާ ވަރަށް ތަފާތު މި ތިމާވެއްޓެއް އޮންނަ ގައުމެއް. އެހެން ކަމާއެކު ރާއްޖޭގެ ހުރިހާ ކަމެއް މި ބޭސް ކުރަން ޖެހެނީ ނުވަތަ ޑިޒައިން ކޮށް އެ ބައްޓަން ކުރަން ޖެހެނީ ރާއްޖެއަށް ހާއްސަ ގޮތަކަށް. ފެނާ ނަރުދަމާއަށް ބަލާއިރު ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ މި ހިދުމަތް ދެވޭ ގޮތްތަކާ އަދި ރާއްޖޭގެ މި ހިދުމަތް ދެވޭ ގޮތަކާ ކޮބައިތޯ މައިގަނޑު ތަފާތުތަކެއް؟ އަދި ހަމައެކީގަ މި ކުރިއަށް އޮތް ތަނަށް ތިބޭފުޅުން ހަމަ ޕްލޭންސްތަކެއް ގެންގުޅުއްވަން ދެއްތޯ މި ދާއިރާ އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ؟ ކޮބައިތޯ މި ދާއިރާ އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރުގެ ސިޔާސަތަކީ؟ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް އިނގޭތޯ. ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ މިފަދަ އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދެވޭހާ ފަސޭހަކޮށެއް ނޫން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މި ހިދުމަތްތައް ފޯރުކޮށްދެމުން މިދަނީ. އަދި އެއީ ގުދުރަތީ ގޮތުން ދިވެހިރާއްޖެ މި އުފެދިފައިވާ ގޮތުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަމަ ކިތަންމެ ކުޑަނަމަވެސް ބޮޑުނަމަވެސް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށެއްގަ ވެއްޖިއްޔާ މި ނިޒާމް ގާއިމް ކުރަން. އެއީ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ މި ނިޒާމްތައް ގާއިމް ކުރެވިފަ ހުންނަ ގޮތާ، ރާއްޖޭގެ މި ނިޒާމްތައް ގާއިމް ކުރެވިފަ ހުންނަ ގޮތާ، ޓެކްނޮލޮޖީ ގޮތުން ވަރަށް ބޮޑު ތަފާތުތަކެއް އެބަ ހުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް މިފަދަ ހިދުމަތްތައް ފޯރުކޮށްދެވޭ އިރު، ހާއްސަކޮށް އިޔާދަކުރުވަނިވި ހަކަތަ ބޭނުންކޮށްގެން މިފަދަ ހިދުމަތްތައް ފޯރުކޮށްދިނުން އެއީ އެއް އަމާޒު. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި އިންޑަސްޓްރީގަ މި އަލަށް ތައާރަފް ކުރެވޭ ޓެކްނޮލޮޖީއާއެކު ދެމެހެއްޓެނިވި ގޮތެއްގަ، ރައްކާތެރި ގޮތެއްގަ ރައްޔިތުންނަށް މިކަން ފަސޭހައިން ފޯރުކޮށްދެވޭނެ ގޮތްތައް އަބަދުވެސް ހޯދާ ބެލުމަކީ އަޅުގަނޑުމެން ކުރާ ކަމެއް އިނގޭތޯ. އެހެންވީމަ މިހާރު ރާއްޖޭގަ މި ފެނުގެ ނިޒާމް އާއްމުކޮށް މި ފޯރުކޮށްދެވެނީ ހަމަ ރިވާސް އޮސްމޮސިސް ބޭނުންކޮށްގެން އާރްއޯ ޕްލާންޓްސްތަކުން ފެން، ރީތި ފެން އުފައްދާ އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ. ދެން ނަރުދަމާ ނިޒާމުގަ އެބަހުރޭ އެކި އެކި ބާވަތްތަކުގެ ނަރުދަމާ ނިޒާމްތައް. ދެން އެރަށަކާ ގުޅޭ ގޮތަށް އަޅުގަނޑުމެން ހަމަ ތިމާވެއްޓާ ރައްޓެހި ގޮތަކަށް ނޫނިއްޔަކާ އެކަން އަޅުގަނޑުމެން ނުކުރަން. ދެން ކުރިއަށް އޮތްތާގަވެސް އަޅުގަނޑުމެން އެބަ ވަރަށް ބޮޑަށް ފޯކަސް ކުރެވޭ ދިވެހިރާއްޖޭގެ ގުދުރަތީ ރީތިކަން ނުގެއްލޭ ފަދަ ގޮތަކަށް މިފަދަ އިންފްރާސްޓްރަކްޗާތައް ގާއިމް ކުރުމާ މިފަދަ ހިދުމަތްތައް ފޯރުކޮށްދެވޭއިރު މިދެންނެވި ގޮތްގޮތަށް ފޯކަސް ކޮށްގެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ކުރިއަށް ގެންދަން. އެ ދިވެހިރާއްޖޭގެ ގުދުރަތީ ރީތިކަމަކީ އެންމެ މުހިއްމު އެއްކަން. ދެން ތި ވިދާޅުވި ގޮތަށް ރާއްޖޭގެ ފަތުރުވެރިކަމާ ވެސް ވަރަށް ބޮޑަށް ގުޅުން ހުރި ކަމެއް ސާފު ބޯފެނާ ނަރުދަމާގެ ނިޒާމްތައް. އެހެންވެ، ހަމައެކަނި މީހުން ދިރިއުޅޭ ރަށްރަށެއް ނޫން އިނގޭތޯ. ހަމަ ރިސޯޓްތަކުގަ ވެސް ހަމަ މި ހިދުމަތްތައް ފޯރުކޮށްދެވެނީ ކޮންކަހަލަ އުސޫލަކުންތޯ އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށް މި ހިދުމަތްތައް މި ކަށަވަރު ކުރަން އަޅުގަނޑުމެން ހަމަ ކުރަންޖެހޭ މަސައްކަތް ވެސް އެބަ ކުރަން. އެހެންވެ މީ ހަމަ އަނެއްހެން ތި ވިދާޅުވިހެން ހަމަ ދުނިޔޭގެ ގައުމުތަކާ އަޅާ ބަލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ އެހެން ގައުމުތަކާ ވަރަށް ތަފާތުކޮށް އަޅުގަނޑުމެން މި ރާއްޖޭގެ ހިދުމަތްތައް ފޯރުކޮށްދެމުން މިދަނީ. ދެން ގުދުރަތީ ގޮތުން ރާއްޖޭގެ ވަސީލަތްތައް މަދުވުމަކީ ހަމަ އެއީ ޗެލެންޖެއް ހަމަ ހުރިހާ ދާއިރާ ހަމަ ވަކިން ހާއްސަކޮށް ފެނުގެ ނިޒާމަށް ބަލާއިރު އެއީ ހަމަ މުޅި ދުނިޔެ ވެސް ދިމާވަމުންދާ ކާރިސީ ހާލަތަކަށް މިހާރު މި ދަނީ. އެހެންވީމަ އެކަންކަމަށް ވެސް ހަމަ ތިމާވެށީގެ ގޮތުން ވެސް ހަމަ ތިބޭފުޅުން ސަމާލުކަން ދެއްވާނެ. ދެން ރާއްޖޭގެ އާބާދީ މާލެ ސަރަހައްދުގެ، ރާއްޖޭގެ ބައެއް އެހެނިހެން ސަރަހައްދުގެ މީހުން ދިރިއުޅޭ ރަށުގެ ހަމަ ބޮޑެތި އާބާދީތައް ދިރިއުޅެމުން އެބަދޭ. އެހެންކަމުން ވުމާއެކީގަ މި އަތޮޅުތަކުގެ ރަށްރަށުގެ ވެސް މި ބޮޑެތި އާބާދީތަކަށް ހިދުމަތް ކުރުމުގަ ކުދި އާބާދީތަކާ ތަފާތު ކޮންސެޕްޓްތަކެއް ތިބޭފުޅުން ގެންގުޅުއްވާނެތޯ؟ ކިހާ ވަރެއްގެ ޗެލެންޖެސްތަކެއް ކުރިމަތިވޭތޯ މި އަތޮޅުތަކުގެ ރަށްރަށުގަ މި ހިދުމަތް ފޯރުކޮށްދީ ދެމެހެއްޓެނިވި ގޮތެއްގަ މިކަން ކުރުން؟ އެއީ ވަރަށް ބޮޑެތި ހަރަދުތަކެއް ހިނގާ ނިޒާމެއް މި ނިޒާމަކީ ބެލެހެއްޓުމާ މި ހުރިހާ ކަންކަމެއް ކުރުމަށްޓަކާ ކިހާ ވަރަކަށް ދެކޮޅު ޖެހޭ ފަދަ ގޮތަކަށްތޯ މިކަން މި ކުރެވެމުންދަނީ ރާއްޖޭގަ މި ދިޔަ މާޒީއަށް ބަލާއިރު؟ މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ފޯރުކޮށްދޭ ހިދުމަތް ހާއްސަކޮށް ނަރުދަމާގެ ހިދުމަތަކީ ރައްޔިތުންގެ އަތުން އެއްވެސް ކަހަލަ ޗާޖެއް ނަންގަވައިގެން ކުރާ ކަމެއް ނޫން. ފެނުގެ ހިދުމަތަށް އަޅުގަނޑުމެން ޗާޖް ކުރޭ އެ ޓެރިފް އޮންނަ ގޮތަކަށް. އެހެންނަމަވެސް ނަރުދަމާގެ ހިދުމަތަކަށް މި ނޯވޭ ޗާޖް ކުރުމެއް. އެހެންވީމަ އެހެން ބަލާއިރު ހަގީގަތުގަ ނަރުދަމާގެ ހިދުމަތަކީ ވެސް އަދި ފެނުގެ ހިދުމަތަކީ ވެސް ދައުލަތުން ވަރަށް ބޮޑު ހޭދައެއް ކުރައްވައިގެން މި ކުރައްވާ ކަމެއް އިނގޭތޯ. ދެން އެ ހުރިހާ ބޭފުޅުންނަކަށް އެ ކުރައްވާ ހަރަދު އަދި ނޭނގުނެއް ކަމަކު އެއީ ހަމަ ވަރަށް ބޮޑު ހޭދަތަކެއް ކުރައްވައިގެން ރައްޔިތުންނަށް މި ހިދުމަތްތައް ފޯރުކޮށް މި ދެވެނީ. ދެން މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމަ މިފަދަ ބޮޑު ހޭދައެއް ރައްޔިތުންނަށް ދައުލަތުން ކުރައްވައިގެން ފޯރުކޮށްދޭއިރު ހަމަ ހުރިހާ އެންމެންގެ ވެސް ހަމަ ޒިންމާތަކެއް މީގެ އެބައޮވޭ އިނގޭތޯ. މިފަދަ ނިޒާމްތަކުގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ކުރަން ޖެހޭ. މި ދަންނަވަނީ ރައްޔިތުންގެ ފަރާތުން ވެސް މި ނިޒާމް ބޭނުންކުރައްވާ ފަރާތުން ވެސް ހަމަ މި ނިޒާމަށް މި އެކަށީގެންވާ ވަރަށް ހަމަ ރައްކާތެރިކަން އެބަ ބޭނުންވޭ. އެހެންވެ ހޭލުންތެރިކުރުމުގެ ކަންކަމަކީ ވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފޯކަސް ކުރާ ކަންކަން އިނގޭތޯ. އެހެންވެ ކުރިއަށް އޮތް ތާގަ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑު ކުރިން ފާހަގަކުރެއްވި ގޮތަށް ދިގު ރާސްތާ އަދި ކުރު ރާސްތާގެ ކަންކަމަށް އަޅުގަނޑުމެން ހަމަ ފޯކަސް ކޮށްގެން މި ހުރިހާ ކަމަކަށް ރިއާޔަތް ކޮށްގެން ދިވެހިރާއްޖޭގެ މި ފެނާ ނަރުދަމާގެ މި އިންޑަސްޓްރީ ކުރިއެރުމަށްޓަކާ ކުރަންޖެހޭ ހަމަ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ހަމަ ސަރުކާރު ފަރާތުން ހަމަ ކުރަމުން ގެންދަނީ. ދެން ރައީސްގެ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި ހަމަ ރޫޓިން މެއިންޓެނަންސްގެ ވާހަކަ. އަޅުގަނޑުވެސް ހަމަ އެކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. އެއީ ރާއްޖޭގަ ފާއިތުވި ތަނުގަ ތި ވިދާޅުވިހެން ނިޒާމްތަކެއް ގާއިމް ކުރެވިފަ އެއަށް އަޅާ ނުލެވި، އޭގެ ބޭނުން ނުހިފި ފަނާވެގެން ގޮއްސަވެސް އެބަހުރި. އަނެއްކާ އަޅުގަނޑުމެންނަށް އައިސް އަލުން މި ނިޒާމްތައް ގާއިމް ކުރަން ޖެހިފަވެސް އެބަހުރި. އެހެންވީމަ އެވެސް އެއީ ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވެފަ ހުރި ކަންކަން އެ ހުންނަނީ. ދެން މިކަންކަން ފުރިހަމައަށް ގެންދިއުމަށްޓަކާ ހަމަ އަޅުގަނޑުމެން ހަމަ އެއްގޮތަކަށް ވެސް ހަމަ ފަހަތް ބެލުމެއް ނެތި ހަމަ މިދަނީ ކުރިއަށް. އަޅުގަނޑުމެންގެ އަމާޒަކީ ހަމަ ރައީސް ވިދާޅުވިހެން ކުރިއަށް އޮތް 18 މަސް ތެރޭގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް މި ހިދުމަތް ފޯރުކޮށްދީ ނިންމުން އިނގޭތޯ. ދެން ރިޔާސީ ބަޔާނުގަ ރައީސް ހަމަ ވަރަށް ބޮޑަށް އަލިއެޅުއްވި ދާއިރާ ކަމަށް ވުމާ އެކީގަ ނިންމާލުމުގެ ކުރިން ކޮބައިތޯ ފާހަގަކުރައްވާނެ ކަމަކީ، ރާއްޖޭގެ ފެނުގެ ނިޒާމް ފާހަގަކުރައްވައިފި ރައްޔިތުންގެ ފަރާތުން ވެސް ޒިންމާތަކެއް ވާކަން އަދި ހަމައެކީގަ މި ނިޒާމް ބަލަހައްޓަން ރަށްރަށުގަ ކައުންސިލްތަކާ އަދި މި ހަވާލުކުރެވިފަ މިވާ އެކި އެކި މުއައްސަސާތަކުގެ ހަމަ ޒިންމާއެއް އޮތް ވާހަކަ. މި ކޮބައިތޯ ނިންމާލުމުގެ ކުރިން ފާހަގަކުރަން ބޭނުންފުޅުވާ ކަމަކީ، މިފަދަ ބޮޑު ހޭދައެއް ކޮށްގެން ސަރުކާރުން މި މަސައްކަތް ކުރާއިރު އަދި ހަމައެކީގަ ކުރިއަށް އޮތް ދައުރުތަކުގަ ވެސް އެކި އެކި ސަރުކާރުތަކުން އަންނަން އޮންނައިރު ހަމަ މި ނިޒާމުތައް ބަހައްޓާފަ ސަރުކާރުތަކުން ދާނެ. އެހެންވީމަ މި ކަންކަމާ ހަވާލުވާން ދެން އަންނަން ތިބި ބަޔަކާ އަދި މި ރާއްޖޭގެ އޯވަރޯލް މި ނިޒާމްތަކާ ދޭތެރޭގަ ބޮޑެތި އަގު ބޮޑެތި ހަރަދުތަކެއް ކޮށްގެން ހުރިހާ ރައްޔިތުންގެ ހަރަދު މީގަ ހިމެނޭއިރު އެންމެން މިކަމުގަ ސަމާލުކަން ދޭން އެބަ ޖެހޭ. ނިންމާލުމުގެ ކުރިން ކޮބައިތޯ ދެއްވަން ބޭނުންފުޅުވާ މެސެޖަކީ؟ މިހާރު ކޮންމެ ރިޔާސީ ދައުރެއް ފެއްޓިގެން ގޮސް ނިމެންދެން މުޅި ރާއްޖޭގަ މިސާލަކަށް ފެނާ ނަރުދަމާގެ ހިދުމަތް އަލުން ގާއިމް ކުރުން އެއީ އެއްވެސް ސަރުކާރަކަށް ކުޅަދާނަ ކަމަކަށް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑުގެ އެންމެ ބޮޑު އިލްތިމާސަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް މި ފެނާ ނަރުދަމާގެ ހިދުމަތްތައް ބޭނުން ކުރުމުގަ ވަރަށް ބޮޑަށް ވިސްނަވައްޗޭ. އެންމެ ފެން ތިއްކަކީ ވެސް ހަމަ މި ވަރަށް އަގުހުރި އެއްޗެއް. މި ފެން އުފައްދަނީ އަޅުގަނޑުމެން ލޮނުން. އަދި އޭގެ އިތުރަށް ނަރުދަމާގެ ހިދުމަތަކީ ވެސް ހަމަ ވަރަށް ބޮޑު ހޭދަތަކެއް ހަމަ ދިވެހި ރައްޔިތުންގެ ފައިސާއިން ކުރައްވާ ކަންކަން. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިފަ އެބަހުރި ފާއިތުވި ތަނުގަ ހަމަ މިސާލަކަށް ބިދޭސީން މި ގެންގުޅޭ ސަރަހައްދުތަކުގައި ހަމަ ކުކުޅު އެއްޗިހިތައް ނޮޅާފައި ހަމަ ހުރި ގޮތަށް މި ނިޒާމުގެ ތެރެއަށް ފޮނުވާލާނެ. ފޮނުވާލީމަ ދެން މި ނިޒާމުގެ ތެރޭގަ ހުންނަ މި މޭންހޯލްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި މައްސަލަތަކެއް މި ދިމާވަނީ. އެހެންވީމަ އެކަހަލަ މައްސަލަތައް ދިމާ ނުވާނެ ގޮތަކަށް މީ ހުރިހާ ރައްޔިތުން ހޭލުންތެރި ވެގެން މި ނިޒާމުން ދާންޖެހޭ އެއްޗިހިތައް ދާކަމަށް ވަންޏާ އަޅުގަނޑަށް ހީވަނީ ހަމަ އަދި އޭގެ އިތުރަށް މި ޔުޓިލިޓީސްތަކުން ވެސް މި ހަމަ ބަރާބަރަށް ރޫޓިން މެއިންޓެނަންސް ހަމަ ބަރާބަރަށް ފޮލޯ ކޮށްގެން ދާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން ދާނެ. ދެން މާލޭގަ ވެސް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މާލޭގަ ނަރުދަމާގެ ނިޒާމް މާލޭގަ ގާއިމް ކުރެވުނީ ފުރަތަމަ 45,000 ރައްޔިތުންނަށް ފޯކަސް ކުރެވިގެން. ދެން މިހާރު 2 ލައްކައެއްހާ މީހުން މި ސަރަހައްދުގަ އުޅޭއިރު، އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ މި ބޮޑެތި ބިލްޑިންގްސްތައް ގާއިމް ކުރެވިގެން ދާއިރު ވެސް އެ ބިލްޑިންގްތަކުގެ ދިޔަދޮވީގެ ފެން ވެސް އެބަ ނަރުދަމާ ނިޒާމަށް އެބަ ގުޅޭ. އެހެންކަމަށްވުމާއެކު، ހާއްސަކޮށް ވާރޭ ވެހޭ މޫސުންތަކުގަ ހަމަ މި ނިޒާމް ފްލަޑް ވުމުގެ މައްސަލަތައް ވެސް އެބަ ދިމާވޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އިލްތިމާސަކީ މި ނިޒާމްތައް ބޭނުން ކުރާ އިރު، ވީހާވެސް ރައްކާތެރި ގޮތުގަ ބޭނުން ކުރުން ވަރަށް މުހިންމު ކަމެއް ގޮތުގަ. ދެން އެނގިވަޑައިގަންނަވާނެ ހަމަ ފެނަކީ ވެސް ހަމަ ގުދުރަތީ ވަސީލަތެއް. އެހެން ގުދުރަތީ ވަސީލަތްތައް އަޅުގަނޑުމެން ބޭނުން ކުރުމުގަ ހަމަ ބަލަންޖެހޭ ބެލުންތައް ހަމަ ބެލީމަ ރަނގަޅަށް ހުންނާނީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ވަޑައިގެންދެއްވި މުހިންމު މައުލޫމާތުކޮޅަށްޓަކާ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާނުގަ ފެނާ ނަރުދަމާ ގާއިމްކުރުމަށްޓަކާ މުޅި ރާއްޖޭގަ ކުރިއަށް މިގެންދެވޭ އެކި މަޝްރޫއުތަކާ ގުޅޭގޮތުން އަދި ވަކިން ހާއްސަކޮށް ރާއްޖޭގެ ފެނާ ނަރުދަމާގެ ނިޒާމް ދެމެހެއްޓެނިވި ނިޒާމެއް ގޮތުގަ ކަށަވަރު ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން މުހިންމު އަދި ޝައުގުވެރި މައުލޫމާތެއް ވެސް މި ޕޮޑްކާސްޓްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމައަށް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. ވައްސަލާމު ޢަލައިކުމް.